বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। সানি নিবেদিত, শামসুল হক প্রযোজিত, আজমির রেকর্ডিং সেন্টার, মুক্তিযোদ্ধা সুপার মার্কেট, রিয়াজুদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01819330853। السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. ربنا صل وسلم وبارك عليه. আঁই প্রথমে যে আয়াতে করিমা অনরার সামনে তেলাওয়াত গইজ্যি, আল্লায় কোরআনত এরশাদ গরের, لقد كان لكم في رسول الله أسوة حسنة. আল্লায়, আঁরার লাই বুলি, মানব জাতির লাই বুলি, আঁরার নবীর চরিত্রর ভিতর, আঁরার নবীর আদর্শর ভিতর, আঁরার নবীর চলাফিরার ভিতর, আঁরার নবীর হতাবার্তার ভিতর, আঁরার নবীর উঠা বসার ভিতর, আঁরা উম্মত অলর লাই, সমগ্র মানব জাতির লাই আল্লায় উত্তম আদর্শ, উত্তম আদর্শ আল্লাহ রাখি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। উগ্গা মানুষ জিরোত্তুন যুদি হিরো বইনতো চায়, অমানুষত্তুন মানুষ অইতো চায়, বেহায়াত্তুন হায়াওয়ালা যুদি অইতো চায়, মুরুক্ক মুসলত্তুন জ্ঞানী অইতো চায়, তইলে ইবা দুনিয়ার জমিনত হনিকিয়ার আদর্শ ধরি ন ফারিবো, রবীন্দ্রনাথ ঠাকুরর আদর্শ ধরি ন ফারিবো, ইবা বুশের আদর্শ ধরি ন ফারিবো, ইবা ডোনাল্ড ট্রাম্পর আদর্শ ধরি ন ফারিবো, ইবা জাকের নায়কর আদর্শ ধরি ন ফারিবো, ইবা আহমদ শফির আদর্শ ধরি ন ফারিবো, ইবা মতিউর রহমান মাদানীর আদর্শ ধরি ন ফারিবো। হনিকিয়ে যুদি দুনিয়াত, কবরত, হাশরত সাকসেসফুল অইতো চায়, সফলতা অর্জন গইত্তো চায়, ইবাত্তে এক্কান আদর্শ ধরন ফরিবো, ইয়ান অইলদে নবী মুহাম্মাদুর রাসূলুল্লাহর আদর্শ। বড় গরি হঅ, সুবহানাল্লাহ। হার আদর্শ? নবীর আদর্শ। নবীর আদর্শ ধইল্লে ইবা অমানুষত্তুন মানুষ অইবো, বেহায়াত্তুন হায়াওয়ালা অইবো। আর যার ভিতর নবীর আদর্শ নাই, ইতে মানুষ ন, ইতে অইলদে অমানুষ। অনরা হঅন চাই, নবীর আদর্শত মদ হঅন আছে না? হঅন আছে না? নাই। নবীর আদর্শত জুয়া খেলা হঅন আছে না? নবীর আদর্শত মাইনষরে গালাগালি গরন আছে না? নবীর আদর্শত মানুষর উঅরে নির্যাতন গরন আছে না? নবীর আদর্শ ন। যারা প্রকৃত মানুষ, ইতারা নবীর আদর্শর উঅরে থাইবো। যারা অমানুষ, ইতারা নবীর আদর্শর উঅরে থাইকতো নয়। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবীর আদর্শ কি রকম? আঁর নবী ইসলাম প্রচার গইজ্যে দে বোমা মারি ন ওয়া। মাইনষর আতর ঠেঙর রগ টগ হাডি ন ওয়া। মাইনষরে গালাগালি গরি ন ওয়া। আঁর নবী ইসলাম প্রচার গইজ্যে দে কাফের অলর ভিতর আঁর নবীর আদর্শ দিয়েরে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর উগ্গা সাহাবা আছিল, আঁর নবীর উগ্গা সাহাবা আছিল, যিবার নাম দাহায়াতুল কলবি, যিবার নাম কি উয়া? দাহায়াতুল। আঁর নবীর উগ্গা সাহাবা আছিল দে, ইবার নাম দাহায়াতুল কলবি। ইবার শান মান হদ্দুর উচলে আছিল। হয় দে আঁর নবীর হাছে জিব্রাইল আসতে সমত মানুষর সুরত ধরি আইস্তো। জিব্রাইল আসতে আঁর নবীর হাছে মানুষর সুরত ধরি আইস্তো। তই মানুষর সুরত ধরি আইস্তো দে অধিকাংশ সমত ইবা হযরত দাহায়াতুল কলবির সুরতে। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, অনরা হঅন চাই, জিব্রাইলে দাহায়াতুল কলবির সুরত লই, মানুষর সুরত লই এরে দুনিয়াত আইস্যে দে, ইবা আঁর ডইল্যা, তোঁয়ার ডইল্যা মানুষ অই গেইয়ে না? সাধারণ দুষে কুষে মানুষ অই গেইয়ে না? ইবা কি মেডির মানুষ অই গেইয়ে না? আল্লাহ এক্কান সুরতে বশরি জিব্রাইলরে ফরাই আল্লাহ দুনিয়াত ফাটাইয়ে দে। ইবা দাহায়াতুল কলবির সুরত লই অধিকাংশ সমত আঁর নবীর দরবারত আইস্তো। বড় গরি হঅ, সুবহানাল্লাহ। বুখারী শরীফর শরাহ উমদাতুল কারী, এই কিতাবত মাঝে নকল গইজ্জে হতা। অধিকাংশ সমত দাহায়াতুল কলবির সুরত লই আঁর নবীর দরবারত আইস্তো হযরত জিব্রাইল। তে যার সুরত ধরি আইস্তো, ইবার পজিশন ছোড না বড়? বড়। তে ইবা এনে বড় অইয়ে দে ন। ইবা বড় অইয়ে দে আঁর নবীল্লা বাজিয়েরে, বড় গরি হঅ, সুবহানাল্লাহ। ইবা আছিল দে এক জাগার শাসক। এন শাসক আছিল দে, ইবার অভ্যাসর ভুতর বউত হারাপ হারাপ অভ্যাস আছিল। এক্কান মদ হন, জুয়া হন, ইন ইবার অভ্যাস আছিল। তো সবচাইতে থার্ড ক্লাস অভ্যাস আছিল দে ঘন ঘন বিয়া গরন। কি হন না, ঘন ঘন, ঘন ঘন বিয়া গরন। যেডে যায় এডে বিয়া, যেডে যায় এডে বিয়া, যেডে যায় এডে বিয়া। ঘন ঘন বিয়া গইজ্জে। বিয়া গত্তে গত্তে বউর কুইজ্জা মারি ফেলি। বউ যুদি বেশ অয়, ফোয়াছা কি হম অইবো না? যাত্তে বউ বেশ, ইতাত্তে ফোয়াছাও বেশ। দাহায়াতুল কলবিত্তে ফোয়া অতে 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 700। হ শত? এবেলা চিন্তা গরি চঅ গই, 700 ফোয়া। হতিন বাসন লার, হট্টা ডেকচি ফাতিলা লার, হট্টা চামিচ লার, হতিন জাডা ফুরইন লার, হতিন ঘর দুয়ার লার, একটা ফোয়া দে। 700 ফোয়া ইন তুইয়ো মিয়ো হতা ন। আঁরার ফোঁরা এই ওয়ার্ডত মাঝে মেম্বার অইবাল্লাই ভোট 700 লাগের না? মিছিল উগ্গত মাঝে কি 700 মানুষ লাগের না? চিন্তা গরি, 700 ফোয়া। তে 700 ফোয়া অইলে এবার বউ হট্টা? আর মানুষও কেন? চিন্তা গরি চঅ। তো আঁর নবী একদিন হঠাৎ গরি আঁর নবীর নবুয়তর নজর দাহায়াতুল কলবির ঘরত ফইজ্জে, বড় গরি হঅ, সুবহানাল্লাহ। নবীর নজর ফইল্লে ইবার তকদির হারাপ অয় না ভালা অয়? আঁর নবী মনে মনে খিয়াল গরের দে, আঁই মাইনষরে ফতোয়া দি কাফের কিল্লা বানাইতাম, ফতোয়া দি মুশরিক কিল্লা বানাইতাম, ফতোয়া দিয়েরে যারে তারে বেঈমান কিল্লা বানাইতাম, ফতোয়া দি যারে তারে মুনাফিক কিল্লা বানাইতাম। আঁর নবী হদ্দে, আঁর হাম অইলদে কাফেররে ইমানদার বানন, বেঈমানরে ইমানদার বানন, মুশরিকরে ইমানদার বানন, আল্লাহর ফরিচয় তুলি ধরন। ইয়ান আঁর নবীর ডিউটি আছিল, বড় গরি হঅ, সুবহানাল্লাহ। আর আঁর নবীত্তে আর এক্কান চাহিদা আছিল, ইয়ান অইলদে উম্মত বাড়ানোর চাহিদা। আঁর নবীত্তে টিঁয়া ফইসার লোভ ন আছিল, ধন দৌলতর লোভ ন আছিল, জাগা জমিনর লোভ ন আছিল। ইয়ান কি আছিল? হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। আঁর নবীত্তে এক্কান চাহিদা আছিল, এক্কান চাওয়া আছিল, ইয়ান অইলদে উম্মতর চাওয়া, উম্মত বানাইবার চাওয়া, কলমা ফরাইবার চাওয়া, আল্লাহ ডাকাইবার লাই, আল্লাহরে চিনাইবার লাই, আল্লাহরে বুঝাইবার লাই আঁর নবীত্তে বেশি চাওয়া আছিল, ইচ্ছা আছিল। আঁর নবীর নজর যেত্তে দাহায়াতুল কলবির ঘরত মাইজ্জে ফইজ্জে, আঁর নবী দেরি ন গরে। হে মোমেন, আঁর নবী দুই নবুয়তর হাত আসমানর মিক্কা তুলি দি, বড় গরি হঅ। দোয়া গরের দে, কি গরের দে? দোয়া গরের দে। দোয়া গরেদ্দে কি দোয়া? আল্লাহ, দাহিয়াতুল কলবি, আল্লাহ ফোয়া আছে 700, আল্লাহ আঁই নবীত্তে চাওয়া, আঁই নবীর ইচ্ছা, আঁই নবীর আরজু অইলদে, দাহিয়াতুল কলবি যদি কলেমা ফড়ি ঈমান আনে দে, দাহিয়াতুল কলবির উয়ারে 700 ফোয়া আয়েরে আঁই নবীর কলেমা ফড়িবো, ইসলামর ঝান্ডা উর্মিক্কে উড়িবো, ইসলামর শক্তি বাড়ি যাইবো। এ মোমেন, আমার নবী দোয়া করতে লাগলেন, আল্লাহ, দাহিয়াতুল কলবিরে ঈমানর বাত্তি জ্বালাই দিও, দাহিয়াতুল কলবিরে আল্লাহ হেদায়ত গরো, দাহিয়াতুল কলবিরে আল্লাহ ইসলামর পতাকা তলে কবুল গরো। আল্লাহ উয়ারে উয়ারে আর দেরি ন গরে, জিব্রাইলর মাধ্যমে আঁর নবীর হাছে মেসেজ ফোঁছাই দি, ইয়া রাসূলুল্লাহ, অনে হাত নামাই ফেলন, আল্লাহ অনর দোয়া কবুল গইজ্জে, হালিয়ে ফজরত মাইজ্জে দাহিয়াতুল কলবি অনর কদমত আই, অনর হাতত হাত রাখি ইসলাম ধর্ম কবুল গরিবো। বড় গরি হঅ। আঁর নবীর দোয়া হনে কবুল গইজ্জে? আল্লায় কবুল গইজ্জে। হদ্দে চঅ, দাহিয়াতুল কলবি হালিয়া আইয়্যে ফজরত, তুঁই ফস্তুতি লঅ গই, ইবা ইসলাম ধর্ম কবুল গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর দোয়া ফেরত আছে না ও? আঁর নবী যিয়ান চায় ইয়ান আল্লায় দে না ন দে? আল্লাহ বলেন, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। ইয়া রাসূলুল্লাহ, আপনি যেটাই চান, আপনার মনে যেটাই চাই, আপনার যেটা চাওয়া, আপনার যেটা ইচ্ছা, আমি আল্লাহ সেটা পূরণ করব। আপনার রাজামন্দি আমি আল্লাহর রাজামন্দি। বড় করে বলুন। আল্লাহ, নবী যিক্কে আল্লাহ ও, ইক্কে হঅ না, নবী যিক্কে আল্লাহ ও, ইক্কে কুল আতিউল্লাহা ওয়া আতিউর রাসূল, কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি। আমার নবী যেখানে আল্লাহ পাওয়া যায়। আঁর নবীর দুয়ারত যাইলে খোদা ফাইবে দে, নবীর দুয়ারত ন যাইলে টোঁ টোঁ, খোদা ফাআ যাইবো না? শ্রীকৃষ্ণর দুয়ারত যাইলে আল্লাহ ফাআ যাইবো না? গৌতম বুদ্ধর দুয়ারত যাইলে আল্লাহ ফাআ যাইবো না? নবীর দুয়ারত আইয়্যা ফরিবো। আমার আল্লাহ যখন সংবাদ দিলেন, আমার নবী নবুয়তের জবান থেকে মুচকি হেসে দিলেন, সাহাবায়ে কেরামদেরকে ডাকলেন, এ সিদ্দিক আকবর, ও ফারুক আজম, ও মাওলা আলী, হে আবা হুরাইরা, সবাই এদিকে আসো। তোমরা এই জায়গাটা সুন্দরভাবে সাজিয়ে ফেলো, এটাকে পরিষ্কার পরিচ্ছন্ন করে ফেলো। কি ব্যাপার, হঠাৎ করে সাজানোর কথা কেন আসলো? পরিষ্কার পরিচ্ছন্নের কথা কেন আসলো? আমার নবী বলে, হে আমার সাহাবা, শুনো, শুনো, আগামীকাল সকালে দাহিয়াতুল কলবি আমি নবীর কদমে আসবে, এই জায়গায় আসবে। দাহিয়াতুল কলবির আগমনে তোমরা একটু জায়গাটা সাজিয়ে ফেলো। বড় গরি হঅ। হন আইয়েদ্দে? দাহিয়াতুল কলবি আইয়েদ্দে, আইয়েদ্দে এতাল্লাই কিনি ফেলো, সাজাই ফেলো। এতাল্লাই আঁরার অলিয়ে কেরাম, ফীর বুজুর্গ আইলে আঁরা জাগা ইয়ান সাজাই ফেলাই। আজি আল্লামা মসিহুদ্দৌলা মাদ্দাজিল্লুহুল আলী জাগা ইয়ানত আইবো দে, অনরা ইসলামপুরবাসী জাগা ইয়ান সুন্দর গরি সাজাইন দে, নয় না? সাজাই তো। বউত কিয়ে হইতো দিন বেদাত, শিরিক নাই, হারাম, নাজায়েজ, এই সেই, আবি জাবি তাবি, হদ্দে আছে না নাই? ইন আঁর নবীর জবানত, আঁর নবী হদ্দে, শরফুল মাকানে বিল মাকিন, শরফুল মাকানে বিল মাকিন। তারপর আরো হঅর, আনজিলিন নাস আলা কাদরে মানাজিলি। প্রত্যেক মানুষর যার যার এক্কান সম্মান আছে, বেন্দু অক, ইতার এক্কান সম্মান আছে। ইবা বড়ুয়া অক, বড়ুয়ার এক্কান সম্মান আছে। চেয়ারম্যান, চেয়ারম্যানর এক্কান সম্মান আছে, মেম্বার, মেম্বারর এক্কান সম্মান আছে, মলই, মলইর উগ্গা সম্মান আছে, মাইয়াফোয়া, মাইয়াফোয়ার উগ্গা সম্মান আছে। যার যার সম্মান তারে দিয়ন্নান দরকার আছে না নাই? অনরার এরিয়াত এ আলেম ইউন আছে, এডে আঁর বাজি আছে। অনরার এরিয়াত বড় আলেম। ইয়ত আঁর ইকবাল হুজুর আছে, ইবাও আলেম। ইতারার এক্কান সম্মান আছে না নাই? ইন এহানত গরি ন ফারিবা। যার যার সম্মান তার তাল্লাই। আল্লাহ পাক রব্বুল আলামিন সম্মান ইজ্জত গরিবার তৌফিক দান গরক, আমিন। হযরতে দাহিয়াতুল কলবি রাদিয়াল্লাহু তাআলা আনহু ফজর যেত্তে অইয়ে আঁর নবীর হুজরার সামনে আইয়েরে হাজির অই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। হন আইস্যে দে? দাহিয়াতুল কলবি। আঁর নবীর হতা আঁসা অইয়ে না মিছা অইয়ে? আঁর নবীর হতা আঁসা অইয়ে। ফজরত নবীর হুজরায়ে পাকর সামনে আই হযরতে দাহিয়াতুল কলবি থিয়াই রইয়ে। আঁর নবী দেরি ন গরে, দাহিয়াতুল কলবিরে বোয়াইবাল্লাই, স্থান দিবাল্লাই, কি দিবো না কি দিবো, অবক চিন্তা গরি, নবীর শরীলত এক্কান চাদর আছিল। ও মুমিন, আঁর নবী নিজর শরীল মুবারকত্তুন চাদর মুবারক ইয়ান লই জমিনত বিছাই দি দাহিয়াতুল কলবিরে আহলান সাহলান মারহাবান হই আঁর নবী অভ্যর্থনা দি দাহিয়াতুল কলবিরে ওই চাদরর উঅরে বইবাল্লাই, আসনর উঅরে বইবাল্লাই আঁর নবী আরজি দি, ও দাহিয়াতুল কলবি, জাগা ইয়ানত বইয়ো। দাহিয়াতুল কলবি মনে মনে চিন্তা গরের, মনে মনে ভাবের, অবুক ইয়ান তো আখেরি নবীর চাদর, ইয়ান তো রহমতুল্লিল আলামিনর চাদর, ইয়ানত কেনে বইস্যুম, ইয়ানত বইলি বেয়াদবি অইবো, ইয়ানত বইলি অনর অফরাধ অইবো। এ মুমিন, হযরতে দাহিয়াতুল কলবি অনর আস্তে আস্তে যাই আঁর নবীর চাদর মুবারক ইয়ান লই ন বই, হাতে বডি লই আস্তে দলামছা গরি চুমু খাই, চোগুত লাগাই, সিনাত বাজাই, ডাক মারি হঅর, ইয়া রাসূলুল্লাহ, এই চাদরত আঁই দাহিয়াতুল কলবি বইয়ন্নান তো সম্ভব নয়, বেয়াদবি অইবো, আঁই এত বড় বেয়াদবি গরি ন ফাইজ্জুম। তহন আঁর নবী দাহিয়াতুল কলবিরে এক্কান অফার দি, ও দাহিয়াতুল কলবি, আঁই নবী তোঁয়ারে এক্কান সুযোগ দির, এক্কান অফার দির, এক্কান হতা হইর, ও দাহিয়াতুল কলবি, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম, আল্লাহর মনোনীত ধর্ম ইবা অইলদে ইসলাম। ওই ইসলাম ধর্মর দাওয়াত দির, আল্লাহ এক, ইয়ানর দাওয়াত দির, আর রিসালতর দাওয়াত দির। ও দাহিয়াতুল কলবি, তোঁয়ারে কালেমার দাওয়াত দির। হযরতে দাহিয়াতুল কলবি উঁয়ারে উঁয়ারে আঁর নবীর হাছে আরজি দি, ইয়া রাসূলুল্লাহ, আঁই দাহিয়াতুল কলবি অনর কলমা ফইজ্জুম দে আঁসা, তবে এক্কান শর্ত আছে, আঁর এক্কান কন্ডিশন আছে। অবু কি শর্ত, কি কন্ডিশন? হযরতে দাহিয়াতুল কলবি হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই বড় অফরাধী, আঁই বড় গুনাগার, আঁই বড় নালায়েক, আঁই বড় নাচিজ। ও রসুল, আঁই যুদি কলেমা ফরি দে অয়, রব্বুল আলামিন আঁই দাহিয়াতুল কলবির গুনাহ ইন বেয়াক্কিন মাফ গরিবো কিনা, এক্কানা হঅ না। আঁর নবী দাহিয়াতুল কলবিরে হঅদ্দে, ও দাহিয়াতুল কলবি, তুঁই যুদি কলেমা ফরে দে অয়, আঁই নবী ওয়াদা দিদ্দি, আল্লায় তোঁয়ার জীবনর গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। কলেমা ফইল্লে গুনাহ কি অই যাইবো? মাফ অই যাইবো গই। শুধু লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর, এ কলেমার দ্বারায় গুনাহ কি অই যায়? মাফ অই যায়। কিন্তু লা ইলাহা ইল্লাল্লাহ ফইল্লে ইমান ছাড়া যুদি লা ইলাহা ইল্লাল্লাহ গোডা দিন এন্দুয়ে ফরে, গুনাহ মাফ অইবো না? হঅ না মাফ অইবো না? ইতে যতক্ষণ মুহাম্মদুর রসুলুল্লাহ ন হইবো, অতক্ষণ গুনাহ মাফ অইতো ন। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রসুলুল্লাহ। লা ইলাহা ইল্লাল্লাহ ইবা অইলদে তৌহিদ। মুহাম্মাদুর রসুলুল্লাহ ইয়ান অইলদে রেসালত। তৌহিদ এবং রেসালত দুনুয়ান যুদি মানে দে অয়, নারে তকবীর, নারে রেসালত, দুনুয়ান যুদি মানে দে অয়, তইলে ইবা আল্লাহর দরবারত কবুল। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে আঁরা সুন্নি অলত্তে নারে তকবীরও আছে, নারে রিসালতও, আঁরাত্তে দুনুয়ান আছে না নাই? আছে। যারা শুধু তৌহিদর ফক্ষে, ইতারা শুধু নারে তকবীর, নারে তকবীর হইবো দে, আল্লাহু আকবরত থাইবো দে, নারে রেসালত আইতো ন। আর যারা তৌহিদ এবং রেসালতর ফক্ষে, ইতারাত্তে নারে তকবীরও থাইবো, নারে রেসালতও থাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আমার নবী দাহিয়াতুল কলবিকে বললেন, ও দাহিয়াতুল কলবি, তুমি যদি কলেমা পড়ো, আল্লাহ তোমার গুনাহ মাফ করে দিবে। হযরতে দাহিয়াতুল কলবি দেরি করে নাই, আমার নবীর হাতে হাত রেখে হযরতে দাহিয়াতুল কলবি কলেমা পড়ে দিলেন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, অথবা আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। হযরতে দাহিয়াতুল কলবি কলেমা পড়ে মুসলমান হয়ে গেলেন। ইমানের আলো যখন কলবে ঢুকলো, দাহিয়াতুল কলবি দুই চোখের পানি ছেড়ে কান্না শুরু করে দিল। কান্না করতে করতে ওনার দাড়ি মুবারক, দাড়ি ভিজে গেল, কাপড় ভিজে গেল। আমার নবী জিজ্ঞেস করলো, ও দাহিয়াতুল কলবি, কি ব্যাপার, এমন করে কেন কান্না করো? তখন দাহিয়াতুল কলবি বলে, ইয়া রাসূলুল্লাহ, আমার মনে হচ্ছে আল্লাহ আমার সমস্ত গুনাহ মাফ করলেও একটা গুনাহ মাফ করে নাই। অবুক, সেটা কি? বলে, আমার মেয়ে সন্তান ছিল, কন্যা সন্তান ছিল 70 জন। হজন? 70 জন, 70গো মাইয়াফোয়া আছিল। আঁই দাহিয়াতুল কলবি মাইয়াফোয়াইয়ুন মারতে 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 69গো মাইয়াফোয়ারে আঁই জেলা জেয়াতা কবর দি ফেলাই। উগ্গো মাইয়াফোয়া আছিল, ইবারে আঁর ইস্তিরি এক জাগাত মাইজ্জে পুষ্যন দিল। ইবা বড় অতে 7-8 বছর যেত্তই একদিন চাইবাল্লাই আঁই এবং ইস্তিরি দুনোজনে মিলি জাগা ইয়ানত গেলাম। অবুক, সুন্দর মিক্কে উগ্গো মাইয়াফোয়া দেইক্কি দি মন ভরি গিয়ে। মাইয়াফোয়া ইবা আঁর ফাশে ফাশে থাকের, আঁর আশেফাশে ঘুরের। মাইয়াফোয়া ইবারে যত চাইর মন ভরি যার। এন সমত মাইজ্জে হঠাৎ গরি আঁর ইস্তিরি হঅদ্দে, শুনো শুনো, ইবা আঁর বইনর মাইয়াফোয়া নয়, ইবা অইলদে অনর কলিজার টুকরো মাইয়াফোয়া, 70 নম্বর যেই মাইয়াফোয়া আছিল, ইবা অনর হাতত্তুন বাঁচাইবাল্লাই আঁই এই জাগাত পুষ্যন দি দি। দাহিয়াতুল কলবির মন হারাফ অই গিয়ে, কিয়া? মাইয়াফোয়ার সম্মান ন আছিল, মাইয়াফোয়ার ইজ্জত ন আছিল, মাইয়াফোয়ার আবরুর ন আছিল। জাহিলি যুগর মাইজ্জে মাইয়াফোয়া অলর ইজ্জত আবরুর ন আছিল। এ দুনিয়াবাসী, আঁর নুরুন নবী দুনিয়ার জমিনত আইয়েরে মাইয়াফোয়া অলরে ইজ্জত দি, বড় গরি হঅ। ইজ্জত দিয়ে দে, ইবা ইসলামে। মাইয়াফোয়া অলর সম্মান বাড়াইয়ে দে, ইবা ইসলামে। এই মাইয়াফোয়া অলত্তে মাথার হঅর থঅন দরকার আছে না নাই? এই মাইয়াফোয়া অলত্তে ফর্দা গরন দরকার আছে না নাই? এই মাইয়াফোয়া অলত্তে গালর হেফাজত গরন দরকার আছে না নাই? নবীর কারণে মাইয়াফোয়া অলর সম্মান বাইজ্জে। আঁর নবী যুদি ন আইস্তো, মাইয়াফোয়া অল ইউন পতিতা হিসাবে থাইক্তো, মাইয়াফোয়া অল হারাফ হিসাবে থাইক্তো, মাইয়াফোয়া অলরে মানুষ অল শয়তানর অঙ্গ মনে গইত্তো, এতাল্লাই মাইয়াফোয়া অইলে ইতারা জলা জিয়াতা কবর দি ফেলিতো। বড় গরি হঅ, নাউজুবিল্লাহ। ইয়া রাসূলুল্লাহ, আঁর এই এগ্গো মাইয়াফোয়া ইবারে আঁই লই যাইয়েরে উগুর ফাআরত মাইজ্জে মেডি কুরিয়েরে আঁই মাইয়াফোয়া ইবারে জলা জিয়াতা মাটির ভুতরে আঁই গাড়ি ফেলাইলাম, জলা জিয়াতা মাইয়াফোয়া ইবারে দাফন গরি ফেলাইলাম। ইয়া রাসূলুল্লাহ, ওই মাইয়াফোয়া ইনুর হতা আঁই দাহিয়াতুল কলবিত্তে বেশি মনত ফরের। আজি এমন অদ্দে আল্লায় বেয়াক্কিন গুনাহ মাফ গরিলো। এ কচি কচি মাইফোয়া অলরে জলো জেঁতা মারি ফেলাই দি, ইয়েন কেন আল্লায় মাফ ন গরে, ন গরে ফান লার? আল্লায় কেন ইয়েন মাফ ন গরিবো ফান লার? ইয়েন কেন আর বড় অফরাধ ফান লার? আঁর নবী দুই চোগুর ফানি ছারি হাঁদি উইট্টে। ও দাহিয়াতুল কলবি, মাইফোয়া অলরে কেনে জেলো জেঁতা কবর দিলা? ইয়েন হঅনর ওয়ারে ওয়ারে আল্লায় জিব্রাইল উদ্দি মেসেজ ফাটাই দি, ইয়া রাসূলুল্লাহ, মন ফেরেশান ন গইজ্জন। দাহিয়াতুল কলবি, অনে নবীর হাতত মাইজ্জে হাত রাকি যেঁত্তে কলেমা ফইজ্জে, আঁই রব্বুল আলামিন দাহিয়াতুল কলবির গুনাহ ইন মাফ গরি দি। বড় গরি হঅ। এতল্লাই আল্লায় হদ্দে, ولو أنهم إذ ظلموا أنفسهم جاءوك। তোঁয়ারা যুদি বড় গুনাহ গরো, বড় ফাফ গরো, নিজর উঅত নিজে অত্যাচার গরো, নিজর উঅত নিজে যুদি তোঁয়ারা যুদি অন্যায় গরো দে, পৃথিবীর জমিনত হনকিয়ে এ হাম গরিত ন ফারিবো, একমাত্র ফারিবো দে আঁর নবীয়ে। ইয়া রাসূলুল্লাহ, অনর উম্মত অল গুনাহ গরি যুদি অনে নবীর কদমত আই, অনে নবীর হাঁছে আয়, অনে নবীর হাঁছে আই যুদি আঁই আল্লার হাঁছে দরখাস্ত দে, আঁই রব্বুল আলামিন ওয়াদা দিদ্দি, অনে নবীর মাধ্যমে দরখাস্ত দিলি, দরখাস্ত ইয়ান ফেরত ন অয়, দরখাস্ত ইয়ান ওয়াফেস ন অয়। আঁই আল্লায় ওই দরখাস্ত কবুল গরি, মানুষ ইউনর গুনাহ মাফ গরি দি। বড় গরি হঅ। তাল্লাই নবীর দরবারত যাইলি, নবীর স্টেশনত আলি, নবীর জাগাত বলি, নবীর মিলাদত বলি, নবীর মাহফিলত বলি, নবীর আওলাদর চেহারা চাইলি, যি যঅ না কেন, ইত্তুন মদিনা শরীফত যাইলি, খোদা কি কসম, আমার নবী নয়, আল্লাহর কোরআনের ঘোষণা, আমার নবীর কাছে দরখাস্ত দিলে ওই দরখাস্ত ফেরত হয় না। আমার নবী ওই দরখাস্তের পক্ষে সুপারিশ করলে আমার আপনার গুনাহ মাফ হয়ে যাবে। বড় করে বলো, সুবহানাল্লাহ। অতএব, আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, জান্নাতে ঈদে মিলাদুন নবী, জিন্দাবাদ। উলামায়ে আহলে সুন্নাহ, জিন্দাবাদ। এতল্লাই আজি এ বইস্যু দে নবীর মাহফিলত। এ মাহফিলত বইলে গুনাহ কি অই যাইবো? হঅ না, কি অই যাইবো? আঁর নবী হদ্দে, من صلى علي صلاة واحدة، من صلى علي صلاة واحدة، صلى الله عليه عشر صلوات، وحطت عنه عشر سيئات. এই মাহফিলত বইস্যু আল্লার রহমত। এই মাহফিলত বইস্যু আঁরা অনরার গুনাহ মাফ অই যায়। কিয়া? ইয়ান হনো অইন্য হনিকিয়ার মাহফিল ন, ইয়ান মদিনাওয়ালার মাহফিল, ইয়ান রহমতর স্টেশন। এডে বইয়েরে আল্লার কাছে প্রার্থনা গইল্লি, দরুদ ফইল্লি, আঁরার গুনাহ মাফ অই যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে আজিয়াত্তুন তওবা গরন দরকার আছে না নাই? আল্লাহ দি, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। তোঁয়ারা মিলাদুন নবী পালন গরি, বউত কে এ ফারাত মদদি আছে না নাই? গাঁজাটি আছে না নাই? শরাবি আছে না নাই? বেনামাজি আছে না নাই? আজিয়ার মাহফিলত বই তওবা গরন আল্লার দরবারত, নবীর মিলাদত বই আল্লার দরবারত তওবা গরন। আল্লাহ, বিগত জীবনত বউত ফাফ গইজ্জি, বউত গুনাহ গইজ্জি, বউত অন্যায় গইজ্জি, আজিয়া আঁই তওবা গরির, আগামী দিনত এই কাম আর গইত্তাম ন। আগামী দিনত্তে আঁর নবীর যেই ফথ, আঁর নবীর যেই মত, আঁর নবীর যে আদর্শ, এই মোতাবেক চইল্লুম। ইয়ান যুদি গরিত ফাইজ্জুন দে অয়, ইয়ান একরার যুদি গরিত ফাইজ্জুন দে অয়, তইলে অনরার এই মাহফিল সার্থক, এই মাহফিলর দ্বারাই অনরা লাভবান। আর যুদি যে লাউয়ে হদু অয় দে অয়, তইলে মনে গরিবেন এই মাহফিল হনো উপকার নাই। আঁরার চরিত্রত ফরিবর্তন আনন ফরিবো, আঁরার হতাবার্তাত ফরিবর্তন আনন ফরিবো, আঁরার উঠা বসাত ফরিবর্তন আনন ফরিবো। আল্লাহ পাক প্রতিটা ক্ষেত্রে নবীর আদর্শ আঁরার ভিতর জারি রাখিবার তৌফিক দান গরক, আমিন। আল্লায় দোয়া গরিবেন, অনরাল্লাই আঁই দোয়া গরি। বেশিক্ষণ তকরির, হুজুর বই রইয়্যি, তাইলে লাম্বা হতক্কর আলোচনা ন গরি, এতটুকুতই শেষ। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.